हेलो गाइस, फर्स्ट टीचर गेटिंग जैसे दिन बाल देगा ने और अपने खान किमान जिन मुझे वीडियो सासे सब मानु के थिंग्स जैसे होता है सपोर्ट करा करने कौन बनो तुम सासे गले मुझे लाइक चैनल भी सब्सक्राइब कर दी और लाइक कमेंट भी कर दी तो मुझे लागौर टिप्रा वीडियो बनाएगी ना जैसा आज तो मुझे खान बस्ती मानो एक जन लागौर बना जे तो ताते जाओले ऐसे मदद करो ना तो आज भी किन्हीं का काम करो बोले ऐसे तो मौज जाएगी ना बाल प्रॉब्लम खान के देखा वो इतना बड़ा वीडियो स्किप न करोगे ना एंड तक से दी तो स्टार्ट कर लो आज ये देख काम करो बोले ऐसे दे गौर न तुम बना बोले ऐसे दे आज तो मिस्टर किसी किसी बिशाय बोले ऐसे दे दा मिस्टर आरो এইটো জামফুল লা মিস্ত্ৰী কেইটি মিস্ত্ৰী না মাটি খুন্দা লা মিস্ত্ৰী এইটো সব পাই বোলে এইটো এত মিস্ত্ৰী কৰদ্দাৰ কৰা এত মিস্ত্ৰী চাবি এনেকা দাৰ কৰেতো কৰতো তাই সবচে এত মিস্ত্ৰী ডাঙৰ লা তাই আছে মই এইটো মালতৰ লা মিস্ত্ৰী দে এইটো এইটো আছে মই এইটো লাহাতিয়াৰ দে এইটো খৰিটো না চব লোকৰ লা আছে দেই দপৰা এইটো কিবা কৰা লা আছে কুটু কৰা লা আছে বিম নাই না দপৰা লাও কৰি না চুকাবি আৰু ৰম্পি বনাবলৈ আছে এইটো কিমান ফিট বনাব পিছতে মই কৈ দিব এতিয়া খৰি বিম এৰেঞ্জ কৰা যে আৰু মই এইখন বস্তি দেখাই দিবি কৈ থাকে বেছি মন না চাবলৈ মন আছে কৈ থাকে এইটো নিচে খেল আছে বস্তিটো একদম সুন্দৰ আছে দেই বোলে মই সি ঘৰতে বহিব নাপাৰে আৰু টাইমেই নাই না ভিডিঅ' লৈ কিনে দেখাব নাপাৰে হ'লে একদিনটো মই কি হ'লেবি বনাই কিনে আপোনাৰ দেখাব তো কাম কৰিবলৈ আহিছেতো ভিডিঅ' বনাই থাকিছোঁ বোলে নহ'ব না তোমরা এনে পিছতে দেখাই থাকিব তো মই বি কাম স্টার্ট করবো চাই থাকিব দে স্টার্ট করো দে লোকাল বিস্ট্রি খান ভিডিও নবনাই লাগি কাম দিয়া পাইছে তুমি ভিডিও তো আহি বলি নাই নাই সব মন বুঝর বুঝর লা বিম দূরে দূরে তো বেম জয়েন গ্রুপ সেটা মই দেখাও দে বলে ভিডিও লম্বা হয়ে যাবো তো মিক্সচার পুরা কাটি দিছে তো ঝুকালে পুরা এইটো কিবা করে আছে ওলা আছে ফাঁসলা গায়ে ফাঁসলা না ফারবা নিচিনা দে বেম ফিটিং করা আছে বেশি টাইম লাগে না এইটো ফিটিং কৰিব পাৰিছে বোলে ফট ফট বনাই ল'ব তেৰা হৈছে এইটোতো নাগিল মিচ কৰা দুইটা খতম মানে বিজাই না এনেকা মারব লাগে আজিকালি মারো ইটা তাক তো বিম জয়েন করি না আছে রে এই তো বিম কাদ এটা আছে লোকল লাভ করে না তো বড় বেশি টাইম লাগে আছে তো তেরা খান সব মিলে আছে ইউটিউব চেতে পোস্ট উঠাই দিব আছে এইটো তো বিম জয়েন করি না এটা তো পার্টিশন না পার্টিশন তিনটা বনাবলে আছে এইটো নাকল আছে এইটো লম্বা দে 28 ডাঙর সাইজ দে এইটো 12 না এনেকা হিসাব পুরা বনাছে পোস উঠাই দিয়া আছে দেই এতিয়া মই উঠালাটো হৈছে তাতে আনি দিছে
aro post uthai na aside side angle na angle te hala se ja aro itu chart hala se de aro center te gal thai post chart uthai dise de kona kona post aro itu rishi tanya se itu chide a itu center te hal thai să postu pro thai dise da ta do moi khan pat khai lui na kam gurbo gal su bazi ni gaus na pat khai lo de special din no a sabi de moi bal ra dekhai dibo local ase tu no subi aur moi khan lait mister bi pat khola ase da Eu cum mă gai, na. Mele, te-a numit Mr. Gigo. A, ce-a mai bine bat calo. Buc la și. Te-a bat calo, ina, cam start cu bolă, zi, doi. Mai can, au tine ca cu bolă, zi, mai de cai, zi, start cu zi. A, bici duc pădă de ei. Curia, tera, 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 zi, sop, mile, mile, gine, hile, sub. Poți tu prou, tău, bolea, zi, tăi. O bolea, zi, poți tu. Sătii când te-a dat post uthai dise aro itu postpet kana upor de lamba ala do postpet pe hal dise se time lage do itu hal si bun na le te-a dat wall kan di wo post kan do sop hui jese te-a dat le sham hui jasa jitu wall to hal bun na paru de să vedem de la cam din mână și mai am de obaie ce vedea și de mai la fond ne mai e frumos și de la next video de locul de ce o bye.